안녕하세요. 금태산 약초입니다. 오늘 산 꼭대기에서 바로 자생하는 한 4, 500년 된 그 돌배나무에서 오리지널 토종 산돌배 야생 원종을 지고 지금 한 50kg 가까이 지금 졌습니다. 져가지고 지금 내려가고 있는 중입니다. 상당히 날씨가 덥습니다. 오늘 11월 5일인데, 살아는 이렇게 마른 단풍도 들고, 이제 막 가을입니다. 여기 좀 쉬었다 가야 되지. 와, 정말 무겁습니다. 앞에 형님이 50kg 치고 내려가고, 제가 한 50kg 정도 또 쪘습니다. 나이 들수록 이제 더 힘듭니다. 이거 뭐, 산돌배 이 산에 있어도, 이제는 뭐, 나이 좀 들면은, 채취를 못하상 싶습니다. 정말, 이 산 속에서 산돌배를 채취해가지고, 발산한다는 그 자체가, 강한 정신력이 없으면은, 못하는 일입니다. 그만큼 또, 산돌배즙을 드시는 고객분께서, 저희 금태산 약초에서 고생한 그 산돌배즙을 드시고, 건강하게 생활하시기를 바라면서, 안전하게 지금 내려가서, 약수물과 즙을 내려가지고, 야생 산돌배 원종 즙을 내서 공부하도록 하겠습니다. 예, 감사합니다. 금태산 약초입니다.